একটা পাও আমার ঘরর ভিতরে হারাইবায় না। তুমার অত বড় সাহস, তুমি আমারে না জিকাইয়া হেঙ্গা মারাইছো। আব্বা, তারা জাতে অইলো গি চৌধুরী, এক মার এক ঝি। চাচার ঘরর ভাই সন্ত্রাসী, মামুর ঘরর ভাই গুন্ডা। যারে ধরে তারে করিলায় টুন্ডা। চুপ কর! আপনে চুপ করইন। মানে আপনার হার্টর সমস্যা অইতো পারে, জুরে চিক মারলে। আমার তো মনে হয় তোরে টেস্টিং করানির দরকার। ও কিতা জানি টেস্টর নাম? ও, DNA test, DNA test. তোরে রে ডিএনএ টেস্ট করানি লাগবো। আমার তো বিশ্বাস অর না রে বাবা, তুই যে আমার হুরুতা। আব্বা, এবারকুর লাগি মাফ করি দিলাও, আর জীবনে এজাত ভুল করতাম নায়। আমারে মাফ করি দিলাও আব্বা। কিতা হুরু মিয়া, রাস্তা বায় যাইতাম পারতাম না তুমরার চিল্লানির কারণে। ইজ্জত উজ্জত গেল, এত চিল্লানি কিতা? তুমার ভাতিজায় হউ দেখো কাম বাড়াইছইন, হউ দেখো লগে বিটকেস লইয়া আইছইন। এরে, ই বুড়া ইগু ইলাখান কেনে? রাগ করিও না, সব ঠিক অইযিবো। কুরকুরি করিয়া আর গেরামফোন বাজাইয়া আমার ঘরো এক পাও হারাইতায় পারতায় নায়। কথাখান মনো রাখিও। বাপ বেটা দিয়া মাইর লাগাইবার সুযোগ আইজ হাতছাড়া করা যাইতো নায়। Home, no more home to me, whither must I wander? Hunger my driver, I go where I must. Cold blows the winter wind over hill and hale. বিয়াই, আমি জানি আপনে রাগ করছইন। আম্মা, চলো আমরা যাইগি। রাগ গুসা মানষেও করে, এরলাগি বিয়াই সম্পর্ক বাদ দিলাইতে অয়নি। আপাতত বিয়াইনে চাইলে আমার বাড়িত থাকতা পারবা। কেনে তুমার বাড়ি যাইতাম? আমার বিয়াইর বাড়ি নাইনি? এই, তুমরা ঘরো যাও চাইন। আর আমি তুমরার বাড়িত গিয়া থাকতাম মানে, আমার বিয়াই কিতা হকিন্নি? শুইয়া ঢুকছি, আর খাল খুদিয়া বারইনি। কই বা জমিদারর পুত শরাফতুল্লাহ, দেখি বারো চাই। বাপর সম্পত্তি পাইছো মাগনা, আর বইয়া বইয়া খারায়। গাঁও গেরামর কুনু খবর রাখো নি? নেউলে নু গাঁওর বাছা মুরুগ হকলটি খাইলার, তুমি খাইতায় কিতা? তুমার গুরাইল ফেজাইল মাত তো আমি বুঝি না, সুজা করি কও কিতা অইছে? সুনাউল্লার ফুয়া যে সুন্দর ফুড়ি বিয়া করছে, বিয়াইন তো অইলো গি বোনাস। তুমি বইয়া বইয়া, অনো বইয়া আঙ্গুল চু আঙ্গুল। সুনাউল্লার বিয়াইন সব সময় তার বাড়িত আইবো আর যাইবো। ও ফুত, বাপর মুখে চাইয়া এক জরা দুখ লাগে না নি তুমার? আব্বা, তুমি থুড়া ধৈর্য ধরো, খালি তুমি খেলাটা দেখো, কি খেলা খেলাই। তুমি খেলো আর নাইলে মারাই খাও। তবে এই ফ্যামিলি ধ্বংস না অওয়া পর্যন্ত আমার জানো শান্তি নাই। হয় আমার সোনার অঙ্গ পুড়ে আঙ্গার হইল দিনে দিনে রে, ও প্রাণনাথ, তুমি বিনে। ও বিয়াই, বিয়াই, কিতা দেখো ইলা? তুমারে, তুমি যে সুন্দর, তুমার মুখেদি চাইলে জানখান জাগাত রাখতাম পারি না। আহ, জ্বালাইলিছো বিয়াই, ইলা কইও না। কিতা অইছে? কুনু সমস্যা অইছে নি বিয়াইন? তুমার রোমান্টিকর কথা হুনলে আমার ফুরির বাপর কথা মনো অইযায়। মনো করলাম কর আমার কথা, অখন দেখি কয় তাইর জামাইর কথা। আমি জানি তুমি কষ্ট পাইছো, আসলে তো ভালোবাসা। ফুরির বাপে খুব ভালা পাইতো আমারে। বিয়াই, যে গেছেগি, তারে লইয়া চিন্তা করিয়া কুনু লাভ নাই। ইখান হাছা কথা। দেখি আল্লায় কুনানো নিয়া লাগায়। বিয়াই, যে কুনু একখানো লাগি যাও, বয়স তো আর বেশি অইছে না। মানুষ বুড়া অয়, শখ কুনুদিন বুড়া অয়নি। ভালোবাসা, ভালোবাসাউ। কিতা কও? দেখো নাজমা, আমি তুমার সম্পত্তি চাই না, সারা জীবন আমি তুমার থাকতাম চাই নাজমা। পাগলামি মাত মাতিও না। আমি কিতা কইছি নি যে আমি তুমারে ভালা পাই না? আমি তো খালি তুমারউ থাকতাম চাই। কিন্তু অউ বুড়া বেটার কথা আমার ভাল লাগে না। নাজমা, পারে না, আমরার মুরব্বি, আমার আব্বা, তুমার শ্বশুর, তুমি এলান কইতে পারে না। ভাগ্য ভালা ভাবি, কত পাইলিলাম। হাই। হাই, আপনারে তো চিনলাম না। আমার চাচার ঘরর ভাই। মানুষটার মুখো মায়া আছে। তার আব্বা আমার আব্বার মামুর ঘরর ভাই। আমার রাস্তা খান্তা তুমি ক্লিয়ার করিয়া দিলাইলায়। হ্যালো ম্যাডাম, নজর দেইন না যে। সাগর, বাড়িত যাইস, আর নাইলে কইবে ভাইয়ে দাওয়াত দিলাম না। বিয়াইন, ও বিয়াইন, ও ভাই বারো। বউ, ও বেটি বউ, দেখি একটু বারো চাই। আচ্ছা, তুমার সমস্যাটা কিতা? 24 ঘন্টা খালি বিয়াইন বিয়াইন মারাও, তুমার সমস্যাটা কিতা? বিয়াইন, এক বাড়িত থাকলে একটু মিলিমিশি থাকা লাগবো। 3 মাস ধরি ই বাড়িত পড়ি রইছি, বিনিময় কিতা পাইছি? অপবাদ। আমার সহায় সম্পত্তি যা আছে, হিয়াল কুত্তায় খায়। আমি তুমারে কুনুদিন কুন্তা কইছি নি গো ভাই? একবারে বাকিও রাখছো না। তুমার ফুয়ায় আমার ফুরিরে সন্দেহ করে, আমরা কিতা অত বাদ নি? আমার সহায় সম্পত্তির মালিক অইলো আমার একমাত্র ফুয়া, আর আমার ফুয়ার সম্পত্তি মানে তুমার ফুরি নজুর। তুমি আগে সম্পত্তির সব কাগজপত্র আগে তুমার নামে নেও, এরপরে দেখা যাইবো নে। তুমি যে কুনু সময় আমার গেছে আইতে পারো, কুনু অসুবিধা নাই। জানি না কেনে তুমারে আমার এত ভালা লাগে। প্রেম এমন একটা জিনিস, জাত কুল মানে না, যেমন তুমি। এর লাগিউ তো পয়লা দিন দেখার পরেউ আমি তুমার প্রেমো পড়ি গেছি। তুমি যত সময় ধরি জামিলর বাপরে বাড়ি থাকি বিদায় না করতে পারছো, কিচ্ছু করতাম পারতাম নায়। তুমি এখনো নাজমারে চিনো না, এমন চাল চালমু, বুড়া বাড়ি থাকি যাইতে বাধ্য অইবো। যে ফুরি জামাইরে থইয়া আমার গেছে আইতে পারছে, এ ফুরি আমারে থইয়া অইন্য বেটার লগে যাইতে সময় লাগবো নি? এই, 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 তসলিম নি, এই, তসলিম, ও ভাই, ও ভাই, ভাই, কি করে ভাই? ভাই, আয়। কিতা? ভাই, আমার গালাত আয়। গরু আটানি যাইতাম আছলাম। ভাই। তা অনো যে বাতাও। হুনো তসলিম মিয়া, বাপ-পুতে খাইতে তো কম খাইছো না। আইজ অত বছর থাকি অউ হুরুমুরু একটা সংসার ভাঙতায় পারতায় না। আমি চেষ্টা করতাম বা সালাম ভাই, যেমনে সুযোগ পাইমু, এমনেউ সুবলটা মারি দিমু। হুন তসলিম মিয়া, সোনাউল্লায় যেদিন আমার বউ বাগাইয়া নিছে, এদিন থাকি আমি তার ধ্বংস কামনা করিয়ার। পারলো না বউগুতারে রাখতো, অউ জামিলরে জন্ম দিয়া আমার বউগুতা মরি গেল। খালি আমার অভিশাপে। এরে সালাম ভাই, ইনো গিয়া কিচ্ছু করতাম পারি না। যখন বিয়ানির মুখ দেখি, তখন আমি একবারে দুর্বল অই যাই। কাটা দি কাটা তুলতে অইলে বিয়াইনরে তুমার আত করা লাগবো। বিয়াইন আমার আদরর বিয়াইন। আমি তুমারে বউত বেশি বিশ্বাস করছিলাম বিয়াইন। খবরদার কইলাম, আপনে আমার মার বায় আঙ্গুল তুলা দি মাতবা না। খালি আমার লাগি আমার মায় অত সম্পত্তি থইয়া অনো পড়ি থাকছইন। আমার মার সম্পদ হিয়াল কুত্তায় খাইরা। চুপ! তুমরারে আমি কইছি নি অনো থাকতায়? আব্বা, তুমিও বেশি মাতরায়। তুমি তো না মাতলেও অয়। তুমি হকলতা তো তুমাত মাতো কেনে? তো দেখলাম আমরার হাজেরা আর তাইর ফুড়ি জুলেখা। জাতি জানতে চায় এরা কিতা করে। দেখইন আম্মা, বাড়িখান আমার আব্বার নামে। হকল মন্তে কুড়াল পড়ে। আমার কাছে নগদ টেকা 50,000 আছে, অগুন যদি নিয়া আপনার অয়, তাইলে আপনে লইয়া যাউক্কা গিয়া। দিলাও, দিলাও, যেগুন আছে অগুন দিলাও। তেউ তো আমি একটা ভরসা পাইমু। খবরদার, একটা টেকাও দিবে না। হ্যাঁ, বলায় কয় কিতা? লগে দেখি সিএনজি ড্রাইভার, ইগু আইলো কই তুমি? বিয়াইন, টাউনো আপনার বাড়ি কয়টা? কেনে? বিশ্বাস অয় না নি? তারে জিগা করো। হে আমারে বাজার উজার করিয়া দিত। এক চড়ে ফাইর দিয়া দাঁত হকলটি ফালাই দিমু। হাজেরা থাকি অইছস ম্যাডাম, আর তোর ফুড়ি জুলেখা থাকি অইছে নাজমা। তুমি আরো বেদিন মানষর বাড়িত কাম করলায়, আর তোরা আইয়ার তোরা পিটিয়া বিদায় করলা বাড়িত তনে, ও বেটায়। অউ বাসাত কাম করো, অউ বাসাত কাম করো, আর খালি দুনা খাইলায়, খালি চুরির কারণে মা দিয়ে। আর অখন অইছস কি ম্যাডাম অইছস, মা, এই বেগম দেখো বে। জাতি জানতে চায়, তুমরা মা ঝিয়ে আর কত শয়তানি করতায়? আব্বা, আব্বা, আমারে মাফ করি দিলাইন। আমার কুনু দুষ নাই। আমি যেতা করছি, আম্মার আর সাগরর কথায় করছি। এ সাগর, চাচা, আমার কুনু দুষ নাই, সব দুষ আব্বার। তাইন আমারে দি অতা করাইছইন। আব্বা আমার অইও না মিয়া, আমি আমার ভাইর লগে অতা করমু নি, আমারে করাইল আইছে। আরে বেটা, কিগিয়ে করাইছে অখান তো কইতে, আর নাইলে তুমরার লগে আমিও অনো দোষী অইমু। ঠিক কথা কইছইন ভাইসাব, জাতি জানতে চায় আসল অপরাধী কে। আর কে সাগরর মার ফুয়া ছাড়া? কইলতাম নি সালাম ভাই? কইলিতায় নানি, হুনলায় নানি ভাইয়ে কিতা কইছইন? জাতি জানতে চায়, 40 দেখাইছে, মনো রাখিও। তসলিম মিয়া, মূল ঘটনা কইতে না বেন্দাল অইতাম? সালাম ভাই, কইলতাম নি? সালাম ভাইও তো কইরাম, হাছাখান কইতে। বুরু মিয়া, হাছা কথা কইতে গেলে সব নাটর গুরু অউ সালাম ভাই। জামিলর মারে বুলে হে ভালোবাসতো, বিয়ারও মাত দিছিল। তুমি বুলে বাদে বাগাই আনিলাইছো, অউ দাঁত মিটারু। ও বুঝি আমার বিয়ার উপরে প্রতিশোধ নিরে। বদলামি করস। আমার বিয়ার উপরে প্রতিশোধ লইরে। চুপ! বিয়াই, মাফ করা যায় না? বিয়াইন, মাফ আমি তুমারে আগেউ করি দিলাইছি। ও বিয়াইন, বেইল যাইতে যাইতে তো আঞ্জা অইগেল। তুমি থাকবায় কুনানো? আমার বিয়াইর বাড়ি। নাউজুবিল্লাহ। এক ঘরো মা ফুড়ি। উবাই রইলা কেনে আম্মা, বেন্দা লও। লইয়া তারে বাড়িয়াও। শয়তানর বাইচ্চা অনো আইছে তাল দিতো করি। চলো, চলো বাড়িত, মুটা আছো। জাতি জানতে চায়। দেও, দেও, দেও। মারো বিয়াইন। কিতা অইছে? বাবে সাবে বুঝা যায় যেমন কিচ্ছু করিলিবা, ইটা নিজর এলাকা নায় রে, ইটা আরো বেটার এলাকা। জাতি জানতে চায়, আপনারা দুইজন এক অইবা না আমি এক করি দিতাম? নাই না, না, ইটা বেজালি। আপনারা মনে কিচ্ছু নিন না জানি। আসলে আপনারা যেটা মনে হয় ইটা নায়, দুইজনর রাগ পানি করলাম, বুঝছইন নি? কিতা গো, জুলেখা থাকি যে নাজমা অইলায়, এ? খুশি অইছো তো? বাবা রে বাবা, ওই তো বলে এখন তালি আরম্ভ করিছে। তে তাইন আমার দোলা কেনে? ইটা অর্ডারটা এগুলা দিবি। নাটক শেষ। নাটক শেষ।